ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ ఆర్ కామెంట్ చేయండి. మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఏదైనా పని మీద బయటకు వెళ్ళినప్పుడు ఎవరైనా తుమ్మితే ఓ 2 నిమిషాలు ఆగి వెళుతుంటారు. ఏదైనా మంచి కార్యం తలపెట్టినప్పుడు తుమ్మితే ఇంకేముందులే అయిపోయినట్లే అనుకుని అశుభంగా భావిస్తారు. అలాగే మాట్లాడుతున్నప్పుడు కూడా ఎవరైనా తుమ్మితే ఆ మాట సత్యం అంటారు. అంటే ఏదైనా కార్యం తలపెట్టి బయటకు వెళ్ళినప్పుడు అశుభంగా మారిన తుమ్ము ఏదైనా మాట్లాడినప్పుడు తుమ్మితే సత్యమెలా అయింది? నిజానికి తుమ్ము శుభమా అశుభమా? ఈ సందేహం చాలా మందిలో ఉంటుంది. అయితే సైన్స్ ప్రకారం కడుపు నిండుగా ఉన్నప్పుడు సూక్ష్మక్రిముల సంక్రమణం జరిగినప్పుడు తుమ్ము రావటం జరుగుతుంది. తుమ్మటం ద్వారా దాదాపు 40,000 సూక్ష్మజీవులు సెకనుకు 100 మైళ్ల వేగంతో గాలిలోకి విసరబడతాయి. అందువల్ల ఆ సమయంలో చుట్టూ ఉన్నవారు కాస్త ఇబ్బంది పడతారు. మరి దీనిని అశుభ కారణంగా ఎందుకు భావిస్తారంటే, ఆధ్యాత్మిక పరంగా సృష్టికర్త బ్రహ్మ శకున ప్రకరణలోని గర్గుని సూత్రాల్లో తుమ్ము అశుభం అని చెప్పబడింది. కానీ ఒక ఆరోగ్యవంతుడు ఉన్నట్టుండి తుమ్మితేనే అది అశుభంగా పరిగణించాల్సి ఉంటుందని పండితులు చెబుతున్నారు. ఆరోగ్యవంతుడు అకాలంలో తుమ్మితే అక్కడి వాతావరణంలో ఏదైనా అనారోగ్యకరమైన మార్పు జరిగిందని అర్థం చేసుకోవాలట. అందుకని ఏదైనా శుభకార్యాన్ని మొదలుపెట్టేటప్పుడు ఎవరైనా తుమ్మితే అశుభంగా తీసుకోవటం అనాదిగా మొదలైంది. అయితే మంచి మాట్లాడుతున్నప్పుడు అకాలంలో ఎవరైనా తుమ్మితే శుభంగాను, ఏదైనా శుభకార్యం తలపెట్టేందుకు వెళ్లేటప్పుడు తుమ్మితే దాన్ని అశుభంగా భావించాలని పండితులు సూచిస్తున్నారు.